ก็อนุโมทนาบุญนำ นี่ ความวิริยะ ความภาคเพียรต่างๆ นะ เฮ็ดไป เพราะว่าปัญหามนุษย์เฮาเนี่ยมันบ่อึดดอกยาย ก็เบิ่งไป เพราะว่าเส้นทางชีวิตนี่หนึ่ง มันสิมีขวากหนาม มันสิมีหลุมมีบ่อ เฮาเบิ่งแผนที่กับเฮาย่างไปนี่มันบ่คือกันนี่ยาย เพิ่นจั่งแนะนำพร่ำสอนให้พระเพิ่นออกย่างธุดงค์นำแน่ ธุตังคะ แปลว่าขัดเกลาเด้ เฮ็ดให้เฮาได้ขัดเกลาจิตใจ ที่มันมี สิ่งที่มันมี สิ่งที่มันดี สิ่งที่มันบ่ดี มันอยู่นำกันหมดนั่นล่ะ เฮาต้องคัดเอาแยกเอานั่น คนมีปัญญา คันมันอยู่ คันเฮาเฮ็ดบ่เป็น มันก็สิเป็นกองทุกข์กับเฮานั่นน่ะ มันสิเป็นปัญหา เป็นภาระให้กับเฮา เฮาต้องมีธรรมะ เอาธรรมะมาเพื่อสิเฮ็ดหาป่องหาทางออกให้มันได้ ย่างให้มันถูกทาง เพราะว่าเส้นทางที่พระพุทธเจ้าเพิ่นแนะนำมา อริยมรรคมีองค์แปด หรือว่าทาน ศีล ภาวนานี่ หรือว่าศีล สมาธิ ปัญญานี่ มันเป็นชื่อแยกรวมมา เฮาต้องเรียน ต้องศึกษา เฮาต้องสร้างความเข้าใจกับมัน เฮารู้จักบ่อนไป องคาพยพทั้งหมดน่ะ คืออย่างร่างกายเฮานี่ล่ะ ยายเบิ่งง่ายๆ องคาพยพร่างกายเฮานี่มีดิน น้ำ ลม ไฟ คันว่าเป็นตัวเป็นตนที่เฮายึดมั่นถือมั่นอยู่นี่ ก็มีรูป เวทนา สัญญา สังขาร วิญญาณนั่นล่ะ เวลาเฮามารวมกันเนาะ มันคือขยายออกไป เพิ่นขยายออกไปเพื่อสำหรับคนมีปัญญา คันคนบ่มีปัญญาก็เรียนให้มันน้อยลงจักหน่อย เพียงแต่ฟังไว้ บ่ต้องจำทั้งหมดนั่นนะ เวลาเฮาสิเอาไปใช้นี่มันบ่ได้หลายอย่างเด้ เวลาเฮาสิไปใช้ คิดบ่ออก ให้ถามหมู่ เพิ่นบอกว่าหากัลยาณมิตร การอยู่ร่วมกัน การย่างนี่ มันอยู่จั่งซั้นนี่ โลกมนุษย์เฮาต้องพึ่งพาอาศัยถึงกันและกัน สัตว์สาวาสิ่งหยังๆ มันก็ต้องอยู่นำกัน คือเพิ่นเว้าไว้ล่ะ ฝูงงัวก็อยู่นำฝูงงัว ฝูงหมาก็อยู่นำฝูงหมา ฝูงกาก็อยู่นำฝูงกา บ่แม่นกาไปอยู่กับหงส์นะ มันผิดกันยาย นี่ล่ะ คนเฮานี่ โอ้ คือยังอาตมาคิดแต่กี้คือกันนี่ นั่งคิด นั่งสมาธิคักๆ แล้วมันเบื่อคนน่ะนะยาย มันรำคาญผู้นั้น รำคาญผู้นี้ เสียงก๊อกๆ แก๊กๆ อะนะ รำคาญ โอ้ย หนีแม่นไปอยู่ก็เป็นหมู่ลิง จะเป็นหยังเขาว่า เขาไปอยู่ป่าแท้ๆ มันคิดฮอดคนในบ้านยาย ไปนั่ง โอ้ย เหงานะ โอ้ย มีหมู่จักหน่อยคือสิมีแฮงน่ะนะ มันถึงเป็น นั่นล่ะ เพิ่นว่าเฮาเพิ่งพาทางภายนอกโพด อาหารทางภายนอกโพด เพิ่นอามิสนั่นน่ะ เหยื่อล่อ เวลาเฮาสิฝึกหัดพัฒนาเฮานี่ พยายามฝึกหัดพัฒนาในเรื่องของความพอใจซะก่อน สร้างความพอใจ ฉันทะ วิริยะ จิตตะ วิมังสา นี่ อิทธิบาทสี่นี่ ให้มันเกิดฤทธิ์ซะก่อน มันเกิดฤทธิ์ทางใจ ให้แรงบันดาลใจนั่นน่ะ เฮ็ดให้มันเป็นตาย่าง ชีวิตนี่ โลกนี่มันเป็นตาอยู่นั่นล่ะ มันเป็นตาย่างก้าวไป มันมีหลุมมีบ่อ มีขวากหนามหยังแน่ บางทีชีวิตเฮามันบ่ยอมแพ้หยังดอกยาย มันบ่ค่อยอยากยอมแพ้หยังมักง่ายเด้ มันจั่งเฮ็ดให้ชีวิตมันยังขึ้นๆ ลงๆ มันจั่งต่ำๆ สูงๆ เพื่อหยัง เพื่อให้สร้างสรรค์อารมณ์เฮา เพื่อให้เฮาบ่อยู่ปกติ คนเฮามันเบื่อเด้ คันอยู่ของเก่า อิริยาบถมันจั่งบังทุกข์เฮาได้เด้ ยืนเดินนั่งนอนนี่ คันเฮาบ่กำหนดนี่ เฮาจะบ่รู้จักว่าจิตชีวิตมันทำงานจั่งใด เฮาทำงานไป เฮาก็ปล่อยไปตามเรื่องมันนั่นน่ะ ปล่อยไปตามใช้ตามชีวิตตามธรรมดาของมันน่ะ การใช้ชีวิตนี่ เฮาจั่งบ่ค่อยรู้เรื่องมัน คนทั้งหลายที่บ่ค่อยรู้เรื่องว่าเพิ่นคือยังเพิ่นมาเฮ็ดบาปเฮ็ดบุญนี่แหละ เฮ็ดบาปอยู่ปั๊มๆ อยู่ กูบ่ข้าบ่ได้เฮ็ดหยังเด้ล่ะ ว่าหาก็หาอยู่หากินเนาะ อ้างไว้มันปั๊บมันหยังล่ะ ฮู้จักอยู่ศีลห้า แต่ว่ามันละบ่ออกยาย เลยเว้นบ่ได้นั่นนะ เพิ่นว่าละบาปบำเพ็ญบุญ สร้างบุญกุศลให้เกิดกับสติปัญญากับตัวเองนั่นนะ มันเฮ็ดบ่ค่อยเป็นแล้ว บ่มาฝึกมาหัดมาเรียนมารู้ ชีวิตทั้งชีวิตนี่มีแต่การเรียนรู้ทั้งนั้นแหละยาย เรียนรู้เพื่อที่ไปมรรคผลนิพพานพุ้นล่ะ สุดท้ายเพื่อไปข้างหน้าเฮา เอา ขอโมทนาบุญนำ ขอคิดมื้อละเล็กมื้อละน้อย อาจสิขยายธรรมะหลายอย่าง แต่มันก็วนก็เวียนมา เฮ็ด เอา เฮ็ดหยังก็เฮ็ด เอาน้ำก่อน